상격태산지게차 태산북두입니다. 이번 영상은 신천 하수처리장 설비 기계 자재 하차후 운반 작업을 영상으로 만들어 보았습니다. 즐감하시길 바라며 구독과 좋아요는 저에게 아주 큰 힘이 됩니다. 꼭 눌러주시길 부탁드립니다. 참고로 오와 열을 맞추려 노력하였습니다. 담당 공무원이 원하신다고 하네요. 그럼 그렇게 해드리면 됩니다. 참고하시면서 영상을 봐주시길 바랍니다.
지게차로 정확하게 해드리려 노력하였습니다. 이번 지게차 작업 또한 잘 마무리하였습니다. 즐감하셨나요? 구독과 좋아요는 저에게 아주 큰 힘이 됩니다. 꼭 눌러주시길 부탁드립니다. 시청해주셔서 감사합니다. 삼격태산 지게차 태산북두였습니다. 감사합니다.